పూరా లోకల్. స్థానిక శాసనసభ్యులు ఆనరబుల్ గవర్నమెంట్ విప్ అండ్ ఎమ్మెల్యే ఆలేరు బీర్ల ఐలయ్య గారి సందేశం కోసం ఆహ్వానిస్తున్నాను. శ్రీ ఐలయ్య గారు. జై కాంగ్రెస్, జై జై కాంగ్రెస్. జై రేవంత్ అన్న, జై జై రేవంత్ అన్న. రాహుల్ గాంధీ గారి నాయకత్వం, రాహుల్ గాంధీ గారి నాయకత్వం, రేవంత్ రెడ్డి గారి నాయకత్వం. ప్రజాపాలన ప్రగతి బాట, అభివృద్ధి సంక్షేమ కార్యక్రమాల పూదోట, మంచి మనసుల తేట, అదిగో జ్యోతి వెలుగుతోంది. తమసోమ జ్యోతిర్గమయ అన్న మాట మనకు తెలుసు. అసంతృప్తి నుండి సంతృప్తిలోకి, దుఃఖం నుంచి సుఖంలోకి, చీకటి నుండి వెలుగులోకి, అనారోగ్యం నుండి ఆరోగ్యంలోకి, అజ్ఞానం నుంచి జ్ఞానంలోకి తీసుకెళ్లే ఆ జ్యోతి మనల్ని దీవిస్తూ ఉండాలని అటు కీసరగుట్ట, ఇటు యాదగిరిగుట్ట, మరి ఈ నియోజకవర్గం అభివృద్ధి సంక్షేమ కార్యక్రమాల పుట్ట అంటూ గౌరవ ముఖ్యమంత్రి, శాసన మండలి చైర్మన్ గారు, గౌరవనీయులైన మంత్రివర్యులు అందరూ పాల్గొంటున్న ఈ జ్యోతి ప్రకాశన కార్యక్రమానికి నమస్సులు అందజేస్తోంది వేదిక.